สวัสดีค่ะ สวัสดีค่ะ สวัสดี พ่อมาหัวกะฮอดบ่คะ หวัดดีได้แล้วเนาะ ลืมหวัดดีได้แล้ว ข้าแต่ตื่นเต้น โอ้ ตื่นเต้นที่มาฮอดงานตะเว็น โอ้ พ่อก็กินยังหัน อัน ฮะ แพท อันมีไงแมวฝากเงินไว้นำแม่เด้อ สายแท้แท้ 500 ก้อยติ กว่าบาท เอาเสียงผมก็มีได้ล่ะ หมอแล้วก้อยเนาะ หมอไม่เล่าเลย เอาไม่เล่าไหม เอาไม่เล่า อีหยังล่ะ ป๊าด เห็ดกระด้าง ไฟฟ้า เอา หมด ขอบคุณ เอฟซีจากสุรินทร์ครับ สีขอเอา โอ้ เอฟซีจากสุรินทร์ จากสุรินทร์ สุรินทร์ ครับ เดี๋ยวผมให้รางวัลไอ้หมดนำ เอ้า เดี๋ยวเป็นอะไรหนู ขอบคุณหลายๆครับ มื้อนี้ โอ้ เรามาถ่ายโดนเนอะ มาลัยมาให้องค์อิงนำ 2,000 ครับ พอดีว่าผมน่ะแวะไปวัดไอ้นั่น ไอ้หมด วัดหัวช้างแหม เออ โลกอันนั้น เพราะหม่องนี้เคยไปนอนเทื่อนึงแล้วได้หวยสามตัวซะเด้ อีหยังอ่ะ หมด หมดเลยนะเด้อ ว่ามันแตกห้างงอน เป็นกำลังใจให้ แตกห้างงอนหมด พออยู่กับแม่ติง เพิ่นมาโจกเอาไข่มันที่ละ มาหอดกับหมานเลยเป็น ครับ เอฟซี เอฟซี ให้กำลังใจ ขอให้สุขภาพแข็งแรงร่ำรวยเงินทองตลอดไปเลยพี่เด้อ ครับ เฮ็ดอีหยังก็ขอให้ดีขึ้นดีขึ้น ชีวิต ครับ ต่อสู้คือกันแหละ ผม ครับ ผมเบิ่งที่ไอ้มอดมาสมัครมื้อแรกครับ หนุ่มโจอะ ครับ โอ้ ซึ่งน้ำตาไหลเลยไหม ผม มื้อแรกที่เจ้ามาน่ะ ผมก็เว้าเรื่องจริงทั้งหมดนะครับ นั่นแหละ ผมเบิ่งเจ้าคลิปเจ้า โอ้ น้ำตาซึ้งข่อย ซึ้งเลย จนผมบอกว่าถ้าผมบ่แม่นบ่ได้เว้าเรื่องจริง ขออย่าให้ผมเจริญพุ้นล่ะ ครับ คือทั้งหมดก็เป็นเรื่องจริงที่เกิดขึ้นครับ สวัสดีครับ คิดว่าจะไปสุพรรณไหม มันบ่ได้ไปสุพรรณ เอา แวะไปจอดนอน เอา โอ้ย เดี๋ยวๆ บ่แม่นเขาโทรตามตินี่ บ่แม่น ไปมื้อไหนอะน่ะ อันนี้รถ จุ่มรถแมคโครตัวนี้ มาจากไหนบ่นี่ เซาขับแล้ว เพราะว่าหยัง นึกว่าจะไปสุพรรณ บ่ทันได้ไป เพราะว่า ก็เลยเขาไปกราบเพิ่น เพิ่นเลยให้มานี่ บ่ เอากะขอจักซองในสันทำบุญ บ่ได้ว่าทำบุญ เพิ่นให้โชค ให้ดวงชะตาต่อมา บ่ เพิ่นก็ถามหาขมอด ผมก็เลยบอกว่าไปสุพรรณ เพิ่นเลยบ่ได้ฝากมาซ้ำ พอดีผมแวะไปนอนวัดอันนั้น ผมก็เลยอันซอยค่าน้ำค่าไฟเพิ่นไป แต่ก็ในคลิปนี้ก็สิฝากให้พ่อยุทธก่อนนั่นล่ะ เพิ่นฝากให้พ่อยุทธพร้อม อ๋อ ซองผ้าป่าตินี่ บ่ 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 เอา เปิดเบิ่งเอาเอง เพิ่นเอาเงินมาให้ 20 ล้าน อันนี้ฝากให้พ่อยุทธครับ สาธุ สมพรปากเด้อ จากหลวงพ่อโชตินะครับ หลวงปู่หมุนปี 67 ขอบคุณค่ะ ไม่บอกเลขจ้ะนะ เปิดเบิ่งเอา ถ้าถืกก็ถืกละ ถ้าบ่ถืกก็แล้ว ที่เราโชคมาให้ ลอตเตอรี่มาเนี่ย 20 ล้าน เป็น อ๋อ ให้มันเป็นเงินขวัญถุง ครับ บวกกับ นั่นๆๆ พระจีวรของหลวงปู่หมุน ของปี 67 ถ่ายวิดีโอนี่จักนิดหน่อย เอามาจาก เมื่อวานผมเฮ็ดสมด้วย อ๋อ เห็นนั่นแหละ หลวงปู่หมุนอยู่คนร้อยเอ็ดหมดแล้ว จีวรหลวงปู่หมุน มีสมอีกว่า จีวรแท้ เมื่อ สมหมดแล้วบ่ เมื่อสมหมดแล้ว มื้อนี้น่าสิซอยจุนี่ เอฟซี เรา แต่ว่า ซอยจุนี่ บ่ได้ไป ผมยัง ผมจะให้ก็ได้ เอาซอยจุเลยดิ มากินนำเด้อ สิสั่งเด้ ต้องไปเอาอยู่ เพิ่นให้จีวรมาหลายอยู่ โอ้ บ่ซั่นแต่อยากไปหาคนอยู่วัดดีกว่ามื้ออื่น พระอาจารย์โชตินะ ครับ สิเดินทางขึ้น มื้ออื่นแล้วสิไปสุพรรณ เดี๋ยวคงจะเป็นไว้เที่ยวหน้าที่แวะหาเรา ครับ มื้อนี้ก็ว่าสิแวะอยู่ พอดีมัน เพิ่นว่าเพิ่นมาถ่าก็เลยฟ้าวไกล ผมคิดว่าอ้ายไปมื้อนี้ ผมเลยบ่ได้ชวน ผมเลยไปผู้เดียว บ่ได้ไปผู้เดียวดอก ไปกับคนขับรถของอาจารย์ เจ้าพ่อยุทธก็ชวนอยู่ มันรถใหญ่ก็เลยว่าไป ฮะ เฮาไปหาพระอาจารย์บ่ พ่อยุทธว่า แต่มันรถใหญ่ก็เลย ผมมันยังตามหาคนไปนำอยู่ เฮ้ย ก็บ่มาเอิ้นอยู่นี่ บ่เป็นหยัง มื้ออื่นไปก็ได้ เพิ่นบอกว่ามื้ออื่นไปแฮ่งดี เพราะว่า มื้ออื่นเฮาบ่ไกล แม่น แม่นๆๆ เพราะว่ามื้อนี้เพิ่นเมื่อยเบิดพลังแล้ว คนเขาไปหาเพิ่นหลาย ไกลมากก็ว่าอยู่ว่า ส่วนใหญ่มีแต่ไปลงหน้า หน้าทอง เด้อ ผมบ่ได้แวะหา ได้ไปอีตูเนาะ ว่าสนุก หนึ่ง หนึ่งเนาะ หนึ่งจ้ำแจ่วแม่นเนาะ จ้ำแจ่ว เอามาจากบ้านเลยเนี่ย หมานี่อีกแล้ว ฮะ หมานี่ยังนี่ นี่แล้วพี่ เนี่ย ชื่อว่าไงครับ อานนท์ครับ ชื่ออานนท์ พี่อานนท์เราเอามา ตำบลหนองบัวสีขอครับ นั่นอยู่ตำบล ผมมาจากสีขอบ่ สีขอรภูมิ อยู่ใกล้ๆรัตนะตัวสีขอ จังหวัดสุรินทร์ มันว่ารัตนะคือหยัง บ้านเจ้าของบ่ แม่น เมื่อคืนก็นอนบ้านเลย เออ ออกมาตั้งแต่ 6 ทุ่ม แต่บ่ฮอดบ้าน เออ ฮอดไสบ่ ฮอดไส ปั๊มน้ำมัน คือกัน ตื่นเช้ามาก็ลำบากคนอื่นอีกคือเก่า แม่น ข่อย เพราะว่าหยัง มันเริ่มงวย เริ่มงวย โอ้ เจ้าของบ่ปลอดภัยตัวเองแล้ว แวะปั๊มดีกว่า แม่น นอนจนแจ้งเลย ตื่นขึ้นมา โอ้ แจ้งจ้อย โอ้ หมอลำเลิกแล้ววะ อันนี้ตื่นมาประมาณ 4 โมงเช้า ปาด ตื่นขึ้นมาว่าจะเดินทางก็แก๊ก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 พะนะ เอาอีกแล้ว แล้วบัดนี้ สตาร์ทรถ แล้วบัดนี้แก๊กแก๊กแก๊กเดินทางไปสุพรรณคืนนี้เลยแม่นบ่ แม่น เที่ยงคืนบ่ ก็ร้องเพลง แล้ว เบาเสร็จก็เก็บของเดินทาง เที่ยงคืน เพราะว่ามันไปฮอดไสก็ต้องนอนนั่นน่ะ แม่น มันไปง่วง ปาด สุพรรณ จากนอนใส่มันก็ ไกล นอนได้สามรอบ ไกลอยู่นะ อังเปา ศรีเกียรติสุพรรณ เป็นงานของบริษัทท็อปไลน์ไดมอนด์ เพิ่นรับปากกันเด้ มีปอยฝ้าย ลูกแพร คำมอด ครับ เป็นงานเก่าบ่อ้าย แม่น เป็นงานเก่าที่รับไป หลายๆ งานบ่ล่ะ เหลืออีก เดือนนี้วันที่ 16 นี่ก็หมด เดือนหน้าก็วันที่ 9 วันที่ 14 15 นั่น เหลืออีกสามคิวก็เบิด แล้วก็ไปวันที่ 1 วันแรงงานอยู่กรุงเทพฯ เล่นกลางเว็น กลางคืนก็ไปขึ้นสาวน้อยอยู่กรุงเทพฯ เพื่อนให้ผมเบิ่งคิวละ วันที่ 2 แม่น ตลาดสมกร สมาพร เออ ตลาดสมาพร เออ บ่ผิด บ่ไกล บ่ไกล แต่บ่ได้อังเปา มันบ่ใกล้นะ เออ ก่อนกับพ่อ บ่ไกล ใกล้เคียงกันอยู่ เพราะว่าถ้าเมืองศรีเกตมันบ่ไกล เออ มันบ่ใกล้ ศรีสะเกษ รัตนบุรี มันบ่ใกล้เด้ บ่ไกลเด้ ของผมจากนี่ไปฮอดบ้านก็ 54 โล บ่ นั่นแหละ มันบ่ไกล เห็นไหม บ่ไกล ผมแล่นมาแป๊บเดียวหนึ่ง วันเสาร์ ไปเฮ็ดอันนี้ปะ ไป ส้มหมู โอ้ย นั่นลืมแล้ว แม่สุภาพเราฝากซื้ออันนั้น เราสิเฝ้าแกงนี่น่ะ เออ ในเป้านี่เฮ็ดอยู่นี่ เหรอ เอาให้หนูนี่แหละ บ่ อยู่รถอยู่แล้ว มาแม่ ไอ้ดวงมาเอา มา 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 แห่บุญผะเหวดซอยกัน โอ้ แห่ผะเหวดเข้าเมือง สถานที่อย่างคักเลยเนาะ ดีเลย อย่าหนาวเถาะ เย็นได้อยู่ โอ้ย หนาวเถาะ บ่แม่น ข่อยย่านอากาศมันเปลี่ยนไปเปลี่ยนมา ข่อย โอ้ โอ้ มื้อนี้เพิ่นได้หม่องจอดรถเหมาะสมกันเนาะ บ่แม่นลืมปิดสวิตช์ เดี๋ยวบ่จับเบิ่งให้ดีก่อน เบิ่งดีๆ อ้าย เมื่อยก็จะมอง เดินทางไกลอยู่ ถอดกุญแจรถมันจังทั่ว เออ หลงกุญแจอีกค่ะ เช็ค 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 ทุบเทื่อนึงเลยเด้นั่น เปลี่ยนใหม่เด้หั่นน่ะ ลืมกุญแจไว้ในรถ ค้อนทุบ มาโดนแล้วล่ะ เช็ค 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 คืออะไร โอ้ นี่เด้ พ่อยุทธ มอบเลย แท้จริง อาจารย์โชติ อาจารย์โชติเอาของดีมา เนี่ยพี่น้อง บรรยากาศดีแฮง มื้อเช้านี่แหม อ่ะพี่น้อง ท้ายคลิปนะคะ ฝากนะคะ เรามีไลฟ์สดกลุ่มปิดนะคะ คืนนี้วันที่ 4 แล้วเนาะค่ะ ผู้ใดมาผู้ใดกะ ซื้อไลฟ์สดกลุ่มปิดเท่าไหร่นะคะพี่น้อง 9 วัน 999 บาท 3 วัน 333 บาทนะคะ รายวัน 119 บาทนะคะพี่น้อง ทักมาได้ที่เพจสาวน้อยเพชรแพงแฟนเพจ เงื่อนไขเดิมบัญชีเดิมนะคะพี่น้อง อ่ะ ค่ะ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ เดี๋ยวถ้าเบิ่งคลิปต่อไปค่ะพี่น้อง ว่าพ่อคำหมอดเพิ่นสิเฮ็ดอิหยังต่อไปค่ะพี่น้อง หรือพ่อคำหมอดเพิ่นสิเฮ็ดเมนูเด็ดอิหยังให้พี่น้องได้เบิ่งเลยค่ะ เดี๋ยวแอดมินแป้งก็ขอบคุณทุกคนที่เข้ามารับชม เข้ามาติดตามนะคะ คลิปนี้นะคะ ไปหาซื้อแล้วผักขาม